ভুলতি মাছ বাহরি রাখছি বরফ গলিবার সময়। যদি রান্দার সময় বাহরে তে সহজে বরফ গলিতো না, আর আমার বাজি যাইবো বারোটা। মাছ উছ ভিজাইয়া আমার মেথিটি একদিকে বওয়াইলাম, বওয়াইয়া নাস্তার লাগি মটর উটর বালা করি ধোয়াইয়া নাস্তা বানানিত বওয়াইলাম। এর মাঝে অইগেলো আমার মেথিটিতে একটু দারচিনি দিয়া মেথি দিয়া খাইলাম, খাইয়া এর মাঝে অইগেলো আমার নাস্তা উস্তা। তো নাস্তা উস্তা লইলাম আমরা সবর লগে। আমি বইয়াও আগে চা খাইলিছি, খাইয়া নাস্তা উস্তা খাইলাম আমরা সবে মিলিয়া একলগে। আমার তাইনও আছইন সাইডে দি। তে আমরা খাইলাম, খাইয়া অইয়া লাগি গেলাম দুপুর রান্নাত। মাছ তো গলাইলিছি আগে, শিয়ান্তি করিয়া, এখানো সব জাতির মশলা দিয়া ম্যারিনেট করিয়া তেল গরম করিয়া ঢালি দিলাম, নাইলে তো মাছ ভাঙ্গি যাইবো গরম অইলে না। এরপরে কই লগে আর একটা ডিশ করিলাই, তে খাইলেও খাইলা, না খাইলে তো রাত্রে চলি যাইবো কইয়া। তে এখানো পিয়াজ দিয়া, পিয়াজ দিয়া সব মশলা দিয়া ড্রাই ফ্রাই বানাইলিমু। আর তে আমার ভেজাল উজাল নাই, আমার তাইন অত পছন্দ করইন ইটা আর কি। এখানো মশলা উশলা দিয়া ফ্রাইত ফালাই দিলাম। তে একলগে দুইও বায় করি উল্টা পাল্টা, একদিকে মাছ ভাজি অর, একদিকে পিয়াজ ভাজি অর, মাছ ফ্রাই লেগিয়া। তে গরমও দের আর দেউক আর না দেউক, গলা কিন্তু শুকায়। আমি কিচেনো ঢুকার পরে খুব বেশি জল খাই। তে কই জল খাওয়ার পর দা একটু লবণ দিয়া গরম জল দিয়া খাইলে আমার একটু বেনিফিটস অইবো। তে খাইলাম, খাইয়া দাইয়া আবার পিয়াজ অইগেলো, তো মশলা উশলা আমি কষাইলাম। তো লাউর তরকারি তো, তো মশলা একটু কমাইয়া দেওয়া লাগে, নাইলে ভালা লাগে না। আমি লাউ কুকারোটা খাইলাই, তে জলদি যাইবো। আমার তো কিচেনো উড়া তাড়া নানি বেশি, এখানে ছোটো মোনা আছইন, তাইন একটাও কান্দিলে চলিলে আর টাইম নাই, তো যাওয়াও লাগবো। তো মাছর মাথা উতা দিয়া মাছ উছ দিয়া এখানো লাউর তরকারি আমি বওয়াই দিলাম। লাউর তরকারি কিন্তু আমার ঘরো আমার আর আমার তাইনর অত পছন্দ। এর মাঝে আমার ছোটো জন চলিও গেছলাম, রুমো গেছলাম গিয়া। আইয়া দেখি কেন পিয়াজ থুড়া থুড়া জ্বলি গেছে, এগু তো আমার ঘরর কাহানিও পিয়াজ জ্বলা জ্বলি। তো যাই হোক, বেশ জ্বলিছে না, একটু একটু জ্বলিছিলাম, জল উল দিয়া ঠিক করিলিছি। এখানো মাছ উছ দিয়া অইগেলো। তারপরে কই কিচেন ক্লিন করিলাই। কিচেনর কাম আমি মানে কিতা কইতাম অত স্পিডে করি। আর আমার ঘরো আয়রনর জল অত মানে কিতা কইতাম, মানে কুনু একটা কাপড় বাঁচে না, 2 দিন যায় না, নষ্ট অই যায়, কালা অই যায়, বড় বাদ লাগে দেখতে। তো যাই হোক, আমি একদিকে রান্না অর মানে যেটা আমি বাকি রইছে ভাত ওতার ওতা, আর একদিকে আমি ক্লিন করাত লাগলাম। ঠিক আছে, ক্লিন অইগেলো, সব কাজ শেষ করিয়া রুমর বাইরর ঘরর সব তো শেষ করিয়া আইলাম আর ডিশ আউট করলাম। অইলো আমার লাউর তরকারি। তে আমি ক্লিপ অফ করি করি লইছি, নাইলে তো ক্লিপ লইয়া লইয়া লওয়াত লাগলে আমার পড়ি যায় তরকারি ওবায় ওবায়। এর লাগি ক্লিপ অফ করি খাইলাম মাছর মাথা দি, হায় রে হায়, অত মজা অইছে। এর মাঝেও কাণ্ড অইছে কইয়া। তে কেন বিকালর চাও খাইলাম। কাণ্ড কিতা অইছে জানো নি? ছেলে কিছু খাইতে আকুটালি কোনটা গরো মাছ। তো বাবার মনও মানছে না, তাইন আইতে মটন লইয়া আইছইন। তো মটন কইলা এর আগর দিন যে ধাবার থাকি আনছলা, তারা বিলাতি ধনিয়া দিলাইছলা। তো মটনর মাঝে ইতা ধনিয়া উনিয়া ভালা লাগে না। তো এদিন ফ্রেশ ধনিয়া, সরি, ফ্রেশ ধনিয়া উনিয়া দিছইন না, এমনে প্লেইন দিছইন, এর লাগি বুলে ধাবার ওনারে তানে ফোন করিয়া দিছইন। তো এদিন অত মজা অইছে, আমি যাই।